చిత్తూరు జిల్లా పొంగనూరులో శృంగేరి నుండి అయోధ్యకు వెళుతున్న శ్రీరామ పాదుకలను వాసవి అమ్మవారి ఆలయంలో భక్తుల సందర్శనార్థం ఉంచడం జరిగింది. ఈ సందర్భంగా నిర్వాహకులు మాట్లాడుతూ 4 రాష్ట్రాల్లోని ప్రజలు నేటికి 61 లక్షల సార్లు పాదుకలు 16 జీవనదుల నీటికి మట్టికి భక్తి శ్రద్ధలతో పూజలు నిర్వహించినట్లు తెలిపారు. అదేవిధంగా ఎవరైతే ఈ పాదుకలను దర్శించుకుంటారో వారి కుటుంబాలు సుఖ సంతోషాలతో ఉంటాయని వారు తెలిపారు. ఈ విషయం తెలుసుకున్న భక్తులు పెద్ద సంఖ్యలో ఆలయానికి చేరుకుంటున్నారు. మాకు చెప్పేసి మేము ఒక సంవత్సరాలు అన్ని నీళ్లు కలెక్ట్ చేసేదాన్ని నది నీళ్లు తీసుకొని వచ్చి వాళ్ళకి ఇస్తుంది. వాళ్ళు చెప్పారు ఇది అయోధ్య దానికి రాముడికి అలా రాకుండా అభిషేకాలు పోవాలా, ఇది ఒక్కొక్కటి ఇల్లు తీసుకొని పోయి అందరూ దగ్గర వాళ్ళ కుటుంబం అందరూ ముట్టుకోవాలి. అది ముట్టుకొని మా కుటుంబాల నుంచి మేమే అభిషేకాలు ఇస్తా ఉన్నాం అనేసి వాళ్ళు కోరిక చేసుకొని ఒక సంకల్పం చేసుకొని ఇవ్వాలి. ఎలాంటి అప్పుడు వాళ్ళే ఆ కుటుంబం నుంచి అభిషేకాలకు ఇచ్చినట్టు వాళ్ళకి ఫలం దొరుకుతుంది. దానికి చిన్న బస్సు ఉంటుంది కదా, దీంట్లో 16 నీళ్లు ఉంటుంది.